తప్పులు చేయ పర్వాలేదు, ప్రాణాలతో బతికిపోతావు. కాదని నా తండ్రి ఒక్క తప్పు చేసినా అక్కడికక్కడికి అడ్డంగా చస్తావమ్మా. రే సింహ, నా స్థావరంలో అడుగు పెట్టడం అంటే ఆ యముడికి తాంబూలం ఇస్తే నీ స్థావరం నువ్వే కొని తెచ్చుకున్నట్టే. నీకు దమ్ముంటే కాకినాడలో నా సరికి ఎగుమొచ్చేస్తున్నా, భయంతో వస్తావు, పదవితో వస్తావు, నీ ఇష్టం. కానీ ప్రాణాలు నేను ఆశీర్వదులుకొనరా. రే విక్రమ్ సింగ్ కదని మీరు చేస్తున్నా ఆ చక్కెర వ్యాపారాన్ని ఆపేసి చిక్కని మీ రక్తంలో వెచ్చని సూర్యుడు ఉదయిస్తారు. శభాష్ సింహ, శభాష్ రా. కయ్యానికైనా ఇయ్యానికైనా సరిజోడు కావాలరా సింహ. ఏంట్రా సింహ, తెలుసుకున్నావా? ఎక్కడ తెలుసుకున్నావు? రేపే కాకినాడ ఏర్పాట్లు తెలుసుకున్నావా? విక్రమ్ సింగ్, నాకు కొంచెం తెక్కుందమ్మా, దానికి ఒక లెక్కుంది. రక్తపు పెరుగుతో నిద్రలేప అది కుడిని చేసి నీ రక్తం తాగుతుంది. ఇంకా నీ బతుకు లేని పరిగే ప్రాణం మీద కోరుకుంటే తిరిగి వారిలో పారిపోమ్మా. ఈ సింహం ముందు ఎదురు నిలువు. పొడితో ఆట పెట్టి మాకు నువ్వు బెదిరిస్తుంది ఎవరినో తెలుసా? సింహాన్ని, జై సింహాన్ని. అంత మంచిది కాదమ్మా నీకు. చూడు చూడు, రెండో వైపు చూడకూడదు, అయిపోతావు, అయిపోతావు. కుమారస్వామి, గోపాలస్వామి, ఇన్ని సేవలు వచ్చిన ఈ సింహానికి ఈ సింహం పేరు ఎందుకు పెట్టారో తెలుసా? నేను అర్థంగా జరగడానికి. పది పెంచుకున్నారా? నా గుర్రప గిత్త కింద మట్టిని కోసాకలేవు. విక్రమ్ సింగ్, జనానికి మంచి చెప్పినా పర్వాలేదు, కానీ వ్యక్తి చిన్న చచ్చిపోతూ ప్రాణమైన ఆశలతో పారిపో. సింహం ముందు ఎదురు మాట్లాడితే చచ్చిపోతావు. నేను నీకు అదే చెప్తున్నారా? సింహంతో ఏట, పులితో ఏట, ఈ సింహంతో ఆట పనికిరాదని నేర్చుకుందాం రా. నీ ఇష్టం. బస్ స్టాండ్ లోనైనా, బెల్లగొండైనా, గుంటూరులోనైనా, గురువాళ్ళైనా, రోడ్డు మీదైనా ఎక్కడైనా సరే నిలబెట్టి నరకపోతే నా పేరు విక్రమ్ సింగ్ కాదు రాయ్. ఏ విక్రమ్ సింగ్?